ดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า สำหรับพี่น้องท่านใดที่เข้ามารับชมแนวทางใหม่ๆจ้า ฝากกดติดตามไว้ กดสั่นกระดิ่งไว้นำจ้า เพื่อสิได้บ่พลาดแนวทางที่ลงให้เนาะ ตามลุ้นกันต่อกับแนวทางหุ้นจีนของเฮามื้อนี้จ้า แนวทางวันพฤหัส 27 เดือน 8 สิงหา 2569 สำหรับหุ้นจีนวันที่ 26 รอบเช้า 76 ผล 12 942 2 บน 2 ล่าง ผ่านไปเนาะ มี 62 เข้ามา 29 กลับหัวอีก รอบบ่าย 5 กับ 4 133 46 สำหรับ 46 แนวทางของเฮามารอบบ่ายจ้ะ ตรงๆ เน้นผิดโต 4 มา ตามนี้จ้า สำหรับหุ้นจีนวันที่ 27 รอบเช้าแนวทางมื้อนี้เด่น 76 7557 7997 7337 7227 7117 6776 6556 6336 6226 6996 รอบบ่าย 6 กับ 5 เช้าบ่าย 6 ชนแต่บ่ได้จับเบิ้ล 6 บ่ได้จับเบิ้ลคู่เด่น 66 เบิ้ล 6 รอบบ่ายจับคู่ 6776 6336 6556 6996 6116 62 จับแต่รอบเช้าเนาะ สำหรับเด่น 5 5115 สำหรับตัวเน้นของเฮาจ้า หุ้นจีนรอบบ่ายเน้น 5115 5995 6336 6996 6556 6226 7117 7337 สำหรับแนวทางหุ้นจีนวันที่ 27 แนวทางมื้อนี้ก็ตามนี้จ้ะ ฝากไปพิจารณาจ้ะ ถ้าบ่มีตัวมักตัวชอบ ปล่อยผ่านได้เลยจ้ะ แนวทางเป็นเพียงแค่สูตรการคำนวณเท่านั้นจ้ะ มีเข้าแล้วก็มีหลุดจ้ะ โชคดีกันทุกคนทุกท่านจ้า